In this respect, sulfur is a very strong antiseptic. This is introduction. You can take the notes now. అనగా స్వర మయానము రకలు ఉంటున్నట్టు ప్రెషర్ సంస్కరణలో సల్ఫర్ కూడా ఒకటి. సల్ఫర్ ఇస్ వన్ ఆఫ్ ది మెయిన్ డ్రగ్స్ దట్ బ్రేక్స్ ది స్పెల్ ఆఫ్ స్వర ఇన్ ఏ కాన్స్టిట్యూషన్. ఇట్ ఈస్ ది ఫోర్మోస్ట్ డ్రగ్ ఆఫ్ యాంటీసెప్టిక్స్. దేర్ఫోర్ ఎనీవన్ కాల్స్ ఇట్ కింగ్ ఆఫ్ యాంటీసెప్టిక్స్. యాంగ్ విత్ దిస్ ఇట్ ఈస్ ఆల్సో ఎన్ యాంటీసెప్టిక్. It is also an antiseptic. This is the only drug along all the homeopathic medicines that is the trishula of material medicine. You find all the three. Mainly it is antiseptic. But when the symptoms agree, that is when the mentals and the modalities agree, it breaks the spell of either psychosis or symptoms also in the absence of sora permanently. So, understand sulfur in a different way from how we understand other drugs. So also chubatulna. We have to understand sulfur and chubatulna in quite a different way from all the understanding of all the other drugs. Second point in the introduction of sulfur. Now, sulfur anchors many undesirable effects in the constitution. For example, the effects of many medicines previously used. Devamandana, Apavitkatanu, Anekamanu, Shadanamu Chayanu. Udhaharanaku, Yentaku Mundu Vadina, Aushadhamala, డస్ట్రబెట్టు చేస్తుంది. దేర్ఫోర్ ఇన్ మెనీ కేసెస్ ఇట్ ఈస్ రిక్వైర్డ్ టు క్లియర్ ది కాన్స్టిట్యూషన్ బిఫోర్ వి స్టార్ట్ ది క్రానిక్ ట్రీట్మెంట్. అనేక రోగులలో దీర్ఘకాల వైద్యం ప్రారంభించడం ముందుగా దేహతత్వము పరిశుద్ధి చేయడమే కావాల్సింది. Then the patient is not showing his symptoms properly. Roju madadi motamoda vaidyam ilangane kes cheki teskunte garchu chesinattu low voltage symptoms e taragam. Because he was made to eat thousands of types of medicines in thousands of tons. Anta bodhi enno manulu tini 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 and his constitution is working only as a substratum of medicines. Aushadam lanki baita bastanta unte dani kinda vaadi sharira tattva untundi vaadi sharira sravam vaadi then hadayam vaadi unte question the patient or his wife or her husband or their mom garu atta garu grandson grandfather servants. You can never get any information because the patient is not showing any symptoms. Under such conditions, Matsvamika, we said that it was required many times. Matsvamika, when the patient is having irritability, etc. But when the patient is docile and not having irritability, Matsvamika is not invited. He is an unwelcome guest. The second drug required is sulfur. Another drug, Pulsatilla and Sevia. These are the drugs that clear the constitution before you start chronic treatment. Dirghavyadhi chikitsa prarambhinchadaku mundu dehashuddhi ante sharira tattvanni parishuddhi cheyadaniki ee naligintlo edo okati kavalsi untundi. And many cases require sulfur. Well, the constitution is very deeply connected with medicines. శరీర తత్వం బాగా ప్రగాఢంగా ఔషధములతో పాడైతే ఇది కావాలి. సో ఇన్ ది ఎండ్ వీ అండర్స్టాండ్
మన మెటీరియల్ కన్నా చదువుకున్నది తెలుస్తుంది. బట్ వెన్ ది అక్యూట్ ట్రీట్మెంట్ ఈజ్ కంప్లీటెడ్ అది చెప్తారు అంటే టైఫాయిడ్ ఏదో వచ్చి న్యూమోనియా వచ్చి చచ్చిపోయాడు ఓ పేషెంట్ అండ్ హీ ఇస్ నాట్ రికవరింగ్. మన సంగతి ఎవరికి లేదు, లియాసం డబ్బులు అంటే ఇంపెండెంట్గా ఉన్నాయి, కార్మికులు పనిచేయటం లేదు, గోధం పంట పట్టడం లేదు, పచ్చి గుడ్లు తాగిపోతున్నారు, తగిన తగ్గి వెళ్ళిపోతుంది, రెండు గుడ్లు తాగుతున్నారంటే ఇంత వెళ్ళిపోతుంటే నాట్ రికవరీ, రికూపరేషన్ నాట్ టేకింగ్ ప్లేస్, మెటబాలిజం నాట్ ఫాలో చేయాలి. యూ సింగిల్ డోస్ ఆఫ్ సల్ఫర్ 30 ఆఫ్టర్ ది ట్రీట్మెంట్ ఇస్ ఆఫ్ అక్యూట్ డిసీజ్ ఇస్ ఫినిష్డ్. Then wonderful enough, within 1 week, the serum will grow normal. And that means the serum is having a swara mayatam in him, which did not allow the previous drugs to make him recover completely. Is that right? Yanta mundu, atayi manan jesana, dari mayatam yadam vayitam, yanta manche homeopathika manan jesana, jagasaya jesana, vayi, lopra, స్వరా అనేటువంటి పోరాటం ఉంటే ఉండి రికవరీ అనేటువంటిది సర్వైపోయారు. ఏ సింగిల్ డోస్ ఆఫ్ సరా సర్వర్ బ్రోక్ ది సర్వేస్ ఆఫ్ స్వరా అండ్ ఈ మెరవ్ నేను దెన్ వాట్ హ్యాపన్స్ ఈస్ హీ బిగిన్స్ టు షో హిస్ ఓన్ ఒరిజినల్ సింటమ్స్ ఆఫ్ ది లాంగ్ స్టాండింగ్ క్రానిక్ డిజీజ్ 1 by 1 గ్రాడ్యువల్లీ ఇన్ ది నెక్స్ట్ ఫ్యూ వీక్స్. మరి పోతు వస్తుంది, ఆఫీస్కి వెళ్తాడు, ఆకలి కలుగుతుంది, శుభ్రంగా తింటాడు, మళ్ళీ తగ్గడం మొదలెట్టాడు. ఒక 2-3 వారాలు 4 వారాలు ఈ నెలకు ఎప్పటికో దట్ మీన్స్ సింటమ్స్ బిగిన్ టు రీఅపియర్ గివ్ సమ్ టైమ్ 2 or 3 weeks దెన్ హీ విల్ షో యూ హిస్ రియల్ పిక్చర్ ఆఫ్ క్రానిక్ డిజీజ్ విచ్ ఇస్ టు క్యూర్ విచ్ ఇస్ వెయిటింగ్. నౌ యూ కెన్ సెలెక్ట్ ఏ సింగిల్ డ్రగ్ ఫ్రమ్ ది క్రానిక్ డిజీజ్ మెటీరియల్ మెడికల్ ఫర్హిమ్. ఎంత ముందుగా చేయరు. So, it is aptly said by Henry that sulfur is the drug that is required to complete the treatment of acute disease and to start the treatment of a chronic disease. Malli chuddam, introduction. Anaka sulfur, sarvavyadhula chikitsam paripurti cheyutaku, dirghavyadhula chikitsaku prarambham cheyutaku, adi okate avasaramu. In that way, many people require sulfur before they start chronic treatment. And that's how many chronic treatment of sulfur we have. If they enter into this one, one single dose of sulfur 30 makes the fellow cured of all his present ailments. What if you don't know what to do with the system, what a water, what a water, what నైవైపోతాయి, చాలా ఆగి ఉంటుంది, ప్రశ్న ఉంటుంది. అండ్ ది ప్రెస్టేజ్ ఆఫ్ ది డాక్టర్ గ్రోస్ ఇట్ ఇన్ 1 week or 10 days. 15 నెలలు ఇచ్చేయండి ఈ డబ్బు తగ్గలేదు, వేసాడు మంత్రం పెట్టాడు తగ్గిందండి అని పనస్కాయ పట్టుకొస్తారు, సింహాచలండి అనస్కాయలు తీసుకొస్తారు. ఇప్పుడు నామోత్సవం 20 దినాలు తెచ్చి పెట్టాడు ఆయన సింహాచలం జాగ్రత్తలు ఏమిటంటే నాకు ఎనాలి జాగ్రత్త రోజు దొరుకుతుంది 2 వారాలు తెలుస్తుంది పనిచేస్తుంది విజయం కూడా ఉంది. సో దట్ ఈస్ ది ప్రెస్టేజ్ దట్ ది డాక్టర్ గెయిన్స్ ఇన్ ది ఫస్ట్ 1 or 2 weeks ఆఫ్టర్ గేమింగ్ సర్వర్ 30 ఫర్ ఎ క్రానిక్ పేషెంట్ అండ్ ఆఫ్టర్ సో వాట్ హ్యాపెన్స్ within the next 4 or 5 weeks or 6 weeks the fellow begins to show off his symptoms more violently and the patient gets genuine doubts about the doctor again. So and Kent remarks that a immature homeopathic doctor who has just started human basis, he wants to give sulfur to as many patients as possible. So, sir, you say, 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 you say,
पांच कह लो और भरी लड़के भरी लो कौन लड़के कौन लो तबियत कौन सा एंड इट इज नॉट दी वे हाउ टू डू इट दैट इज व्हाट कैन से alkaline type of stomach. The tendency
இருப்பாங்க. வீடும் சல்பரோடு இருந்தாலும் வளர்ந்தும் சல்பரோடு சல்பர் சிட்டம் சொல்ற முக்கிய கேள்வி இந்தியாவே கிடையாது. சரி, நியூக்ளியர் ஃபெசிலிட்டி இந்த டேக் சோலார் வாட்டர் that is aerated waters, they feel very happy. Or soda by car, they feel very happy. Soda by car, polo ko chindir machin paraiskar, open bed chaskar. But the other people, if they also imitate, they have very high. Alkaline samukhano on a soda by car, they are atrena to polo hanayam chaskar. Taram nila rikhina rata, yate honga. ఒక ఒక టైప్ ఆఫ్ స్టౌక్ ఉన్న వాడికి అది పడుతుంది, ఒక టైప్ ఆఫ్ స్టౌక్ ఉన్న వాడికి పడదు. అందరూ కూడా ఇల్లు పోయిన చేశాను సోడా తగ్గడం జాగ్రత్తగా ఉండాలి. కొందరే తాగారు. ఆల్ సచ్ డిసీజెస్ విల్ బి ఫామ్. త్రీ, ట్యూబర్కులోసిస్, వేరియస్ టైప్స్ ఆఫ్ ట్యూబర్కులోసిస్. ఏ పల్మనరీ, దట్ ఈస్ ఆఫ్ ది లంగ్స్. ఊపిరితిత్తులకు సంబంధించినటువంటి క్షయవ్యాధి. Sulfur kills when it is late, and sulfur kills when it is late. Therefore, you should never administer sulfur to a tuberculosis patient when it is too late. Along with sulfur, you remember also arsenicum album, phosphorus, silicium, copper sulfur. They will cure the tuberculosis as soon as possible when it is early. They will kill the patient as soon as possible when it is too advanced. So, an experienced, skilled doctor is required to administer these drugs when there is phthisis. Because we will be directly killing him like a gunshot in one way. Shayavyadhi, prarambha dashalo unde, ee drugs lo edo vaniki kavalsi vaste, jail ki vellipothadi. Ante, లోపల ధాతువులు దెబ్బతిని ఉండకూడదు. టిష్యూ చేంజెస్ షుడ్ నాట్ అక్కర్. వెన్ ది టిష్యూ చేంజెస్ అక్కర్, దీస్ డ్రగ్స్ షుడ్ నెవర్ బి అడ్మినిస్టర్డ్. యూ షుడ్ అడ్మినిస్టర్ పార్షియలీ సిమిలర్ డ్రగ్స్ అండ్ దెన్ బ్రింగ్ ది పేషెంట్. ఇఫ్ హీ లక్కీ, హీ విల్ బి రిప్లేస్డ్ విత్ ది అదర్ డ్రగ్స్ అండ్ దెన్ ఫైనల్లీ దేర్ మే కమ్ ఎ స్టేజ్ వెన్ యూ కెన్ అడ్మినిస్టర్ వన్ ఆఫ్ దీస్ డ్రగ్స్. చూసారా, చుదంతులస్ ఇన్ ద స్టెప్స్. మొదటి ఊపిరితిత్తుల క్షయవ్యాధి, దిస్ ఫెలో విల్ బి హావింగ్ లూజ్ మోషన్స్ ఎట్సెట్రా, లూజ్ బాడీస్ ఫ్రమ్ ది బ్రెయిన్, ఏ టెండెన్సీ టు లూజ్ బాడీస్ అండ్ హీ రన్స్ టు ది టాయిలెట్ యాజ్ సూన్ యాజ్ హీ గెట్స్ అప్ ఇన్ ది మార్నింగ్ అండ్ గ్రాడ్యువల్లీ ఇట్ లీడ్స్ టు ఇంటెస్టైనల్ కేవింగ్ అండ్ ఇన్ అడ్వాన్స్డ్ స్టేజెస్ if you control the motions, the throat goes into dropsies. There is nothing there. Upura karas, kalu, upura ingri parthu. If you treat for the dropsies, the glasses, etc., the dropsies will be cured in the motions and this alternates until it will be there. Like this. Bone TB. Glandular TB. Ligaments and glands affected. ఈ వ్యాధులన్నింటిలో కూడా చుబర్తులు సల్ఫర్ క్యూర్ చేస్తుంది. అర్లీగా ట్రీట్మెంట్ మొదలెట్టాలి. టిష్యూస్ పాడవకుండా ఉండాలి. టిష్యూస్ పాడైన దాంట్లో డ్రగ్ చాలా డీప్ డ్రగ్ కనుక సంప్రదీతుంది. బికాస్ ది కెమిస్ట్రీ ఆఫ్ ది టిష్యూస్ ఈస్ డిస్ట్రాక్టెడ్ బై ది డిసీజ్. వెన్ ది డీపర్ ది డ్రగ్ ఇన్, ది మోర్ ష్యూర్లీ ఇట్స్ ది పేషెంట్. When the tissues are basically damaged by disease. So, sir, because the chemical reactions that have taken place, they can never be reversed. They are not reversible. For example, fibrosis. Uthritthu padai pahinan pahinan. Tharikki, mali uthritthu maru padai kheerarana mandi esne avamne, arikki, ranavai patach padai. అక్కడ గుర్తుంది వచ్చింది, ది డీపర్ ది డ్రగ్ ఈజ్ ది మోర్ డేంజరస్ ఇట్ ఈజ్. పెరాలిసిస్, పక్షపాతాలు, మస్కులర్ పెరాలిసిస్, కండరములకు వచ్చిన పెరాలిసిస్, నర్వ్ పెరాలిసిస్, నరములకు వచ్చిన పక్షపాతాలు. ఎస్పెషల్లీ యూ విల్ ఫైండ్ మెరికేజ్ విత్ సల్ఫరింగ్ ఫేషియల్ పెరాలిసిస్. ముఖ భాగములకు వచ్చిన పక్షపాతాలు.
ఇండికేటర్ షూట్ గా సమతుంది ముగిపోయిన తర్వాత వేస్తే అది మనం చూసేకి దాంట్లో ఇంట్రెస్ట్ సెకండ్ హాఫ్ అది వేరే సిలబస్ మీద వస్తుంది ఒక వారం రోజుల్లోనే అది కూడా వస్తుంది అండ్ ది హెలో ఫర్ హ్యావింగ్ రైట్ సైడ్ పెరాలసిస్ మూర్తి ఇక్కడ పట్టడం వచ్చింది కనుక మొదలు పెట్టాలి ఫోర్ మంత్స్ ఐ ట్రై టు గ్యాదర్ సింటమ్స్ అండ్ అగైన్ అండ్ అగైన్ ఇట్ వాజ్ ఎ థరో ఫెయిల్యూర్ నాలుగు నెలలు పాపం ఓదుకు వాడు ముందు అలాగే ఊచుకుంటున్నాడు ఏమిటది ఆఫ్టర్ ఫోర్ మంత్స్ ఐ సస్పెక్టెడ్ దేర్ వాస్ దేర్ మస్ట్ బి సోర దట్ ఈస్ ప్రివెంటింగ్ ది డ్రగ్స్ అండ్ ఐ గేవ్ సల్ఫర్ 200 డాలర్స్ విత్ ఇన్ వన్ వీక్ ది హెరో వాస్ క్యూర్డ్ అండ్ హీ కేమ్ అవుట్ ఆఫ్ ఇట్ దట్ వాస్ మై ఫస్ట్ ఎక్స్పీరియన్స్ విత్ సల్ఫర్ ఇండికేటర్ పెరాలసిస్ స్టమక్ మీద మాట్లాడాలి రెప్ప వేస్తున్నాడు బాడీ లాంగ్వేజ్ సో విత్ సచ్ ఏ ట్రెమెండస్ రెపిడిటీ ఇట్ క్యూర్స్ హార్ట్ డిజీజెస్ గుండెతప్పు హార్ట్ వీక్నెస్ మస్క్యులర్ ఎఫెక్షన్స్ ఆఫ్ ది హార్ట్ కండరములకు సంబంధించినవి అండ్ రిఫ్లెక్స్ టైప్ ఆఫ్ డిసీజ్ ఆఫ్ ది హార్ట్ గుండెకు సంబంధించిన వ్యాపారాత్మకములైన వ్యాపారం వాడికి వాళ్ళు హార్ట్లో ఉన్న వాళ్ళు అంటే కొంచెం ఏనాటమే చెప్పుకున్నాక మనం మొన్న ఆయన చెప్పారు రోడ్డు గుండెలో నాలుగు గదులు ఉంటాయని చెప్పారు కదా ఆ నాలుగు గదులలోంచి వాల్వ్స్ కొన్ని ఉంటాయని చెప్పారు కదా అందులో వాల్వ్స్ దెబ్బతైనటువంటి కేసులు అని చెప్పి వస్తాయి మీరు చేయబెడితే ఒక 5-6 కేసులు చేయబెడితే 7 కేసులు మీరు తెలుస్తుంది చేతికి అది పెద్ద గిఫ్ట్ అక్కర్లేదు మీరు కొంచెం ఎక్కువ నుంచి చేస్తే ప్రతి వాడికి ఇప్పుడు వాల్వ్ డిస్టర్బెన్స్ ఉన్న కేసులని ఇన్స్ట్రుమెంట్స్ అక్కర్లేకుండా నేను పడుతుంది మీకు ఇస్తాను వాళ్ళని ఇన్స్ట్రుమెంట్స్తో టెస్ట్ చేయండి వాళ్ళకే ఉంటుంది మీరు చేయొచ్చు సో ఏ పేరు గవర్నమెంట్ డిస్టర్బెన్స్ షుడ్ నెవర్ బి గివెన్ డ్రగ్స్ లైక్ సల్ఫర్ అండ్ సైలీషియా అండ్ హెపాక్స్ ఆఫ్ ది గ్రూప్ విజయగోలు బికాస్ ఇట్ ట్రైస్ టు రెక్టిఫై డీప్లీ అండ్ ది వాల్ విల్ బి ఎఫెక్టెడ్ డీప్లీ అండ్ ఈ డైస్ టిష్యూ ఎక్కడ డిస్టర్బ్ అయితే ఇప్పుడు సస్తాడు అంత చోట ఇవ్వకూడదు అది జాగ్రత్తగా ఉండాలి సల్ఫర్ జోలిపోకూడదు ఆ డ్రగ్ మనం ఎరగనట్టు ఉండాలి దాని పేరు కూడా రానట్టు కొందరికి కొన్ని దర్శలు అసలు వాళ్ళు ఉండగా ఆ పేరు దాని పేరు కూడా లెక్కనే చెప్పకూడదు వేరియస్ టైప్స్ ఆఫ్ వీక్నెస్ నర్వస్ వీక్నెస్ జనరల్ వీక్నెస్ డెబిలిటీ నీరసం నిస్సారం నిస్సత్వం సల్ఫర్ వాళ్ళు ఉంటారు హైపర్ టెన్షన్ బీపీ బ్లడ్ ప్రెషర్ అంట హైపోటెన్షన్ లో బ్లడ్ ప్రెషర్ అంట రక్తపోటు రక్త ఆటు వీళ్ళందరూ సల్ఫర్ వాళ్ళు ఉంటారు వేరియస్ టైప్స్ ఆఫ్ ఇన్సానిటీస్ అనేక విధములైనటువంటి మానసిక వ్యాధులు దిస్ ఈస్ ది వాల్యూ ఆఫ్ సల్ఫర్ నెక్స్ట్ సెకండ్ కాన్స్టిట్యూషన్ ఆఫ్ సల్ఫర్ ది ఫెలో ఈస్ డర్టీ అండ్ లేజీ అండ్ వీక్ అండ్ డెవలపింగ్ వాడు చాలా మట్టిగా ఉంటాడు అపరిశుభ్రంగా ఉంటాడు సోమరి నీరసం నిస్సారం నిస్సత్వ ఇవి కలిగి ఉంటాడు